수술하지 않고 양압기 안 쓰고 이 문제를 해결하는 겁니다. 안녕하십니까. 바이오슬립센터 원장 황청포입니다. 오늘은 여기 어디인지 아시죠? 제주도 그랜드 하얏트 호텔입니다. 이 그림을 띄워놓은 이유는 바로 저희가 제주도에서 바이오가드 11 상담실을 열기 때문입니다. 언제냐고요? 11월 19일, 20일, 일요일, 월요일에 걸쳐서 여기 호텔에서 상담을 하게 됩니다. 왜 1일 센터를 하게 되었냐? 당시에는 서울에 있는 병원에까지 와서 바이오가드를 마친 분들이 꽤 계셨거든요. 근데 이분들이 병원에서 제대로 케어를 받지 못한 거예요. 사용법도 모르고 조절법도 모르고 당시만 해도 제가 병원에다가 그냥 공급 납품하는 입장이었기 때문에 그분들이 그렇게 정말 어이없게 제대로 쓰지 못한다고는 생각도 못했는데 막상 만나보니까 이분들이 제대로 못 쓰는 사람들이 너무 많았어요. 그래서 그때 관리법도 안내해드리고 문제가 있으면 수정도 해드리고 이런 일들을 하면서 또 시간 때문에 여기 못 오시는 분들이 그 당시에 오셔서 새로 제작했던 부분이죠. 그래서 이번에 출장을 가는 이유는 이제 오랫동안 사용하셨던 분들에 대한 사후 관리 차원도 있고 서울에 오고 싶었는데 못 오신 분들이 꽤 계셔서 그분들을 이제 만나는 그런 시간을 가질 예정입니다. 그날 또 직접 구강본을 뜨는 일까지도 가능하니까 그날 오셔서 상담을 받아보시면 이제 바이오가드를 사용할 수 있는 기회가 됩니다. 바이오가드나 뭐 그냥 구강장치가 다 거기서 거기 아니야? 라고 생각하시는 분도 계실 겁니다. 하지만 제가 20여 년을 이 한 분야에서 계속 하고 있으면서 드는 생각인데 이게 정말 입안에 낀다고 해서 효과가 있는 것도 아니고 낀다고 해서 뭐 문제가 생기는 것도 아니고 어떻게 만들어주느냐, 어떻게 사용하느냐에 따라서 결과는 천양지차입니다. 그래서 제대로 된 상담과 그 사람에 대한 파악, 그리고 이분이 효과를 잘 볼 수 있는 구조인지, 어떻게 해야 효과를 잘 보게 디자인을 할지, 그런 것들을 만드는 사람이 직접 보고 상담을 했을 때 그 결과, 장치의 결과가 훨씬 좋다는 겁니다. 그래서 제주도까지 가서 여러분과 이런 심층적인 상담을 진행할 예정입니다. 어떤 분들이 오시면 좋을까요? 또 제주도에도 양압기를 쓰시는 분들이 꽤 계시더라고요. 그런데 양압기가 힘들죠, 사실. 근데 양압기 대안을 찾고 싶은데 마땅히 잘 모르시겠다 하시는 분도 오셔서 과연 양압기를 안 쓰고 가능할지, 또는 양압기를 잘 쓸 수 있는 방법으로서 바이오가드도 상당히 역할을 하거든요. 압력을 떨어뜨려줘서 훨씬 수월하게 숨 쉴 수 있게 하니까. 또 양압기와 번갈아 가면서 쓸 수 있는, 여행을 가거나 또는 양압기 쓰기 싫은 날, 그럴 때는 또 바이오가드를 쓰는 경우도 있고요. 그래서 양압기 대체, 양압기 보완, 뭐 이런 방법으로 쓰시는 분도 계십니다. 또 수술을 했는데 효과가 없다, 또 수술은 걱정이 돼서 무서워서 못하겠다 하신 분도 해결은 해야 되겠고, 어떤 방법이 있을까? 저희는 기본적인 방향이 수술하지 않고 양압기 안 쓰고 이 문제를 해결하는 겁니다. 수술은 싫고 양압기도 싫고 도대체 이 심각한 문제를 어떻게 해결해야 될까 고민하신 분들이 꽤 계십니다. 그래서 제가 그 고민을 해결해드리고자 하는 것입니다. 저를 보시면 그 방법을 찾으실 수 있을 겁니다.